भारतीय किसान संघ तेलंगाना राष्ट्र सर्वसभ्य समावेश बोयिनपल्ली मंडल नरसिंगपुर राष्ट्र अध्यक्ष जोगिनिपल्ली रंगाराव आध्वर्यंलो घनंगा निर्वहिंचारु। कार्यक्रम में विविध राष्ट्र रैत संघ नायक पाल्गोन्नारु। रेंडु रोजुल पाटु जरिगिन समावेशंलो रैत समस्यलपै चर्चिंचारु। कार्यक्रम में अखिल भारत प्रधान कार्यदर्शि मोहन मिश्रा, साई रेड्डी, राष्ट्र प्रभारी नाना आक्रे, कार्यवर्ग सभ्यु मुदिगंटि श्रीधर रेड्डी, राष्ट्र प्रधान कार्यदर्शि मादिरेड्डी राजरेड्डी, राजन सिरिसिल्ल जिल्ला अध्यक्षुलु पूरी लक्ष्मीपति गौड्, जोनल अध्यक्षुलु जोगिनिपल्ली संपतराव, करीमनगर जिल्ला अध्यक्षुलु पोरेड्डी संजीव रेड्डी तो पाटु पलु जिल्लाल अध्यक्षुलु उन्नारु। एक ही जगह लगाया अगर शिफ्ट भी कर सकते प्रोविजन है अपना निर्मल जिला राजेश्वर हल्दी का बॉर्डर करके मार्केट का कितना क्विंटल अपना सर्किल में भेजा अभी अगले साल में 10 क्विंटल भी बेचेंगे बोल के अपना संकल्प भी किया। हिम्मत आ गया और सीएम का कार्य है ये सिद्धिपेटा जिला सही काम आने लेके राइट बंधुओं को कॉन्स्टिट्यूएंसी आपका है सीएम आरएनपेट मुझे चुपनगा अन्नी बात करना कोई पार्टी का नहीं बात करना है। हाँ वो नियम है, वो नियम से बात करना है तो यहाँ बैठना, नहीं तो नहीं। ऐसा लोगों को बुला के ऐसा कार्यक्रम हर पार्टी अभी कारागारम पक्के उद इंदूर जत इडली आये यमुना सर अनिल गारु कोडेल बंद चेसाम एवरते यदी व्यवसाय वाले पंप यू कैन उड़े चेपी सर पाप इंदल पेकने वाले एवरते उतारो इंदूर गोशाल के आड़ तस्क्री वाल पंपियान सर सार ईद रोज समय सर का नैन मूल कार्यक्रम के नाते भारतीय किसान संघ इस विषय को राज्यों से लेकर केंद्र सरकार के सामने बार बार उठाता है। बड़ा समस्या है कि किसानों को उनका प्रॉफिटेबल प्राइस नहीं मिल रहा अभी किसी भी फसल का, उसके लिए भारतीय किसान संघ लड़ रहा है। यहाँ भी खरीदारी के बारे में कोई निश्चित व्यवस्था नहीं है। सारे सरकार किसान के नाम पर राजनीति कर रहे हैं, किसान का भला ही नहीं हो रहा है। किसान आज भी परेशान है, ना हर खेत को पानी पहुंचा, ना उनका सामान का मार्केटिंग हो रहा है, एक्सपोर्ट इंपोर्ट में बहुत परेशानियां है। ये सारे विषय को लेकर यहां चर्चा हुई, इसलिए इस चर्चा के माध्यम से तेलंगाना राष्ट्र का संगठन को 33 जिला में जो नए नए सारे जिला में अभी सरकार ने बनाया 33 जिला तक इसको स्प्रेड करना और संगठन को और मजबूत करना। अगर सरकार यहाँ का सरकार अगर किसान के बारे में सही ढंग से नहीं सोचा, कार्यकारी नहीं किया, तो अगले दिन में हैदराबाद में कई प्रकार का आंदोलन उसको देखना पड़ेगा। इस विषय में सारी रचनाएं बनी बात बड़ी है। बिजली की समस्या काफ़ी समाधान हुआ है, और भी सारी समस्याएं हैं। इरिगेशन के बारे में कोई नहीं सोच रहा है, लड़ाई कर रहा है, अलग अलग स्टेट में लड़ाई चल रहा है, खेत को पानी नहीं आ रहा है, ये बड़ी विषय है। और मार्केटिंग का जो व्यवस्था है यहाँ हर मार्केटिंग में, क्योंकि तेलंगाना में बहुत किसान ऑर्गेनिक फार्मिंग करने के जा रहे हैं, इसलिए हर मंडी में हर मार्केटिंग में ऑर्गेनिक का एक व्यवस्था बने, इस बारे में भी सरकार को सोचना पड़ेगा। ये ठीक होगा। नरसिंहपुरम ग्रामंलो सिरिसिल्ल जिल्लालो नरसिंहपुरम ग्रामंलो भारतीय किसान संघ राष्ट्र कार्यवर्ग समावेशमु యోజనకు సంబంధించిన విషయాన్ని ఈ సంవత్సర యోజనకు సంబంధించిన విషయాలను చర్చించడానికి ఇక్కడికి అన్ని జిల్లాల నుంచి కార్యకర్తలను పిలవడం జరిగింది। 22 జిల్లాల నుంచి ఇక్కడ కార్యకర్తలు అటెండ్ అయ్యారు, రాష్ట్ర కమిటీ అటెండ్ అయ్యింది, దాంట్లో పలు విషయాలపైన చర్చ చేయడం జరిగింది। పర్టికులర్గా మొట్టమొదటి విషయం ఏంటంటే ధాన్యం కొనుగోలు జరిగి ఈ రాష్ట్రంలో సుమారు నెల రోజులైనా కూడా ఇప్పటి వరకు వారికి డబ్బు చెల్లించడం అనేది జరగలేదు, డబ్బు చెల్లించడం అనేది జరగలేదు। అది ఏదైతే ఉన్నదో వెంటనే ఆ డబ్బులు ధాన్యం సంబంధించిన డబ్బులు చెల్లించాలని డిమాండ్ చేస్తున్నాం। అట్నే తూకంలో అవకతవకలు జరుగుతున్నాయి, ఆ తూకంలో అవకతవకలను అరికట్టాలని కూడా డిమాండ్ చేస్తున్నాం। అట్నే హమాలీ డబ్బులు ఏదైతే ఉన్నాయో, సుతిలి డబ్బులు, హమాలీ డబ్బులు ఏవైతే ఉన్నాయో ఎఫ్సిఐ ద్వారా ఈ సివిల్ సప్లై డిపార్ట్మెంట్కి వస్తున్నాయి, వాటిని రైతుల ఖాతాలలో నేరుగా జమ చేయాలని కూడా మన రాష్ట్ర కార్యవర్గం డిమాండ్ చేసింది। ధాన్యం రవాణాకు సంబంధించిన ట్రాన్స్పోర్టర్లు లారీల వల్ల కానీ వాళ్ళు కానీ చాలా చోట్ల
ఒక రూపాయి నుంచి బస్తాకు ఒక రూపాయి నుంచి మూడు రూపాయలు ఐదు రూపాయల వరకు వసూలు చేస్తున్నారు. అన్ని చోట్ల కాదు కానీ చాలా చోట్ల వసూలు చేస్తున్నారు. దాన్ని కూడా అరికట్టాలని అట్నే రాబోయే ఖరీఫ్కు సంబంధించిన ధాన్య సేకరణకు ఇవన్నీ జరగకుండా చర్యలు తీసుకోవాలని భారతీయ కిసాన్ సంఘ రాష్ట్ర కార్యవర్గం డిమాండ్ చేస్తున్నది, తీర్మానం చేసింది. అట్నే ఎన్నికల హామీగా ఇచ్చిన లక్ష రూపాయల రుణమాఫీతో పాటు మిగతావన్నీ కూడా అమలు చేయాలని కూడా డిమాండ్ చేస్తున్నది. అట్లే అటవీ జంతువుల వల్ల బాగా నష్టపోతున్నారు రైతాంగము. అటవీ జంతువుల వల్ల నష్టపోయిన పంటలకు తప్పకుండా నష్టపరిహారం చెల్లించాలని, అటవీ జంతువులకు తగిన ఆవాసం ఏర్పాటు చేయాలని కూడా ఈ రాష్ట్ర కార్యవర్గం డిమాండ్ చేసింది. అట్లే వ్యవసాయ విద్యుత్ కనెక్షన్ల విషయంలో గతంలో ఒక మూడు పూల వరకు అంటే 40,000 ట్రాన్స్ఫార్మర్ లేకుండా ట్రాన్స్ఫార్మర్తోనైతే 70,000 రూపాయలు మన భరిస్తుండే ఏది డిస్కమ్స్ మన డిస్కమ్స్ భరిస్తుండే. దాన్ని ఏదైతే ఉన్నదో దాన్ని ఇప్పుడు ఎస్టిమేట్ రేట్లు పెంచి విపరీతమైన ఓఆర్సీలు విధించి అవి లక్షలాది రూపాయలు కట్టమని రైతాంగం మీద ఒత్తిడి చేస్తున్నారు. ఆ ఓఆర్సీలను రద్దు చేసి గతంలోగా మూడు పూల వరకు ఐదు పూల వరకు తప్పకుండా ఇదివరకు కట్టినట్టుగానే డీడీకి ఆ సౌకర్యం కల్పించాలని కూడా చర్చించి డిమాండ్ చేయడం జరిగింది. అట్నే పెద్ద గ్రామాలను మున్సిపాలిటీలుగా, మున్సిపాలిటీలను నగరపాలికలుగా చేస్తున్న సందర్భంలో అర్బన్ డెవలప్మెంట్ అథారిటీల పేరున పరిసర గ్రామాలను, పట్టణ పరిసర గ్రామాలను ఏదైతే ఉన్నదో ఆ పట్టణ పరిసర గ్రామాలను ఆ పట్టణ అర్బన్ డెవలప్మెంట్ అథారిటీలలో కలిపి ఇది ఇండస్ట్రియల్ కారిడార్, ఇది గ్రీన్ కారిడార్, ఇది ఇంకో కారిడార్ అని చెప్పి మన రైతాంగాన్ని ఇబ్బంది పెడుతున్నారు. అట్నే అవి పట్టణాలలో కలిపినప్పుడు ఆ పరిసర గ్రామాలు పూర్తిగా వ్యవసాయం మీద ఆధారపడి ఉండి కూడా అవి పట్టణాలలో కలిపినప్పుడు అక్కడ ఉపాధి హామీ పనులు జరగవు. కేంద్ర ప్రభుత్వం పట్టణాలకు ఉపాధి హామీ అనేది సౌకర్యం లేదు కనుక ఉపాధి కూలీలు కూడా ఉపాధి హామీ పథకాన్ని కోల్పోతున్నారు. అట్నే గ్రామీణ విద్యార్థులకు కొన్ని రిజర్వేషన్లు ఉన్నాయి. జేఎన్టీయూలో కానీ లేకుంటే అగ్రికల్చర్ బీఎస్సీ అగ్రికల్చర్ ఎంఎస్సీలో కానీ హార్టికల్చర్ ఎంఎస్సీ హార్టికల్చర్ బీఎస్సీలో కానీ గ్రామీణ విద్యార్థులకు రిజర్వేషన్లు ఉన్నాయి. ఆ పట్టణాల్లో ఆ గ్రామాలను కలిపినప్పుడు ఆ గ్రామాలకు విద్యార్థులకు రిజర్వేషన్లు కూడా వర్తించడం లేదు. ఈ అన్యాయం జరుగుతుంది. తప్పనిసరి కొద్ది మొత్తం తప్ప ఎక్కువ గ్రామాలను కలిపి రియల్ ఎస్టేట్ రంగాన్ని భూమ్ చేయడం కొరకు ఈ గ్రామాలను కలపడం